వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. చెప్పండి. హాయ్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. షూట్ చేసుకుంటున్నాం. ఎవరురా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు? హాయ్ చెప్పు. హాయ్ హాయ్. ఓకే, సో ఈరోజు మేము చికెన్ బిర్యానీ చేద్దాం అనుకుంటున్నాం. చాలా డిస్టర్బెన్సెస్ అనమాట. ఇదిగో మా బుడ్డది గోలే గోల. ఏం తింటున్నా? మూడు ఉత్సాహం సర్వనాశనం అయిపోతాయి. 2000 years later. సో హాయ్ గాయ్స్, సో ఈరోజు మా బ్లాగ్ వచ్చేసి కుకింగ్ అనమాట. సో ఈరోజు మేము చికెన్ బిర్యానీ చేస్తున్నాం. సో ఇదో మా ఆయన కూడా హెల్ప్ చేస్తాడు ఈరోజు నాకు. ఓకే షూర్. కుకింగ్ ఏం హెల్ప్ చేయడం అనమాట, నేనే చేయాలని జస్ట్ చూస్తాడనమాట అన్ని దగ్గర నుంచి. కానీ మమ్మీ చేస్తారంట. ఓకే ఓకే, కిచెన్లోకి వెళ్దామా? చెప్పు. ఫస్ట్ కుకింగ్ అంటే కటింగ్ చేసుకోవాలి. నాకు ఇష్టం లేని పార్ట్ ఇదే అనమాట, కటింగ్. కుకింగ్ ఇష్టం కానీ కటింగ్ నో కటింగ్. హెల్ప్ చేస్తా అన్న మనిషి అడ్రస్ లేదనమాట. ఏమైంది? నేను ఒక్క టొమాటో మాత్రమే తీసుకున్నా. నార్మల్గా అయితే టొమాటో వేయను. సో ఈరోజు ఎందుకో వేద్దామని ఒకటే వేస్తున్నా. కళ్ళు మండిపోతున్నాయి. సో నార్మల్గా అయితే నాకు రా గార్లిక్ వేసుకోవడం ఇష్టం అన్నమాట. ఇలా స్మాష్ చేసి వేసుకుంటాను. సో అన్ని కుకింగ్కి మొత్తం సిద్ధం చేసేసుకున్నాను. సో దీస్ ఆర్ ఆల్ మై స్పైసెస్ అనమాట. సో చూసారు కదా. సో ఇది వచ్చేసి బ్లాక్ కార్డమమ్, ఇది స్టోన్ ఫ్లవర్, ఇది చెక్క, లవంగాలు, యాలకులు, అండ్ ఇది ఏంటిది అనాస పువ్వు అంట, అనాస. సో ఫస్ట్ ఆనియన్స్ ఫ్రై చేసుకుంటాను నేను. ఆనియన్స్ ఫ్రై చేసుకుంటాను. సో ఫస్ట్ కొంచెం ఆయిల్ లైట్గా హీట్ అయిన తర్వాత ఆనియన్స్ వేసుకుంటాను. హరి సో నేను ఎందులో అయినా ఇలా కొంచెం నెయ్యి వేసుకుంటాను. సో ఇట్ ఈస్ హోమ్ మేడ్ అనమాట, మేమే చేసుకున్నాం ఇంట్లో. బాగా మసాలా అవుతుంది అనమాట చికెన్ పీసెస్ అన్నిటికీ. మ్యాజిక్ మసాలా అనమాట. సో నేను ఇది ఎలా చేసుకున్నానంటే ఏం లేదు, ఇవన్నీ స్పైసెస్ని మిక్సీ చేసి స్టోర్ చేసి పెట్టుకుంటాను. సో వ్యూ డిఫరెంట్ అటానిక్ స్టైల్ అనమాట, బాగుంటుంది. మీరు కూడా ట్రై చేయండి. సో నేను 2 గ్లాసెస్ రైస్ తీసుకున్నాను. 2 గ్లాసెస్కి 4 గ్లాసెస్ వాటర్, అంటే 1 గ్లాస్కి 2 గ్లాసెస్ వేసుకోవాలి. సో 1:2 అనమాట. అండ్ కొంచెం తక్కువ కూడా వేసుకోవచ్చు. సో ఫ్రైడ్ ఆనియన్స్ కూడా రెడీ అయిపోయాయి అనమాట. సో ఈ ఫ్రైడ్ ఆనియన్స్ కొంచెం చికెన్లో వేసుకుందాం. సో ఈ లోపు మనం ఏం చేద్దామంటే, నార్మల్గా నేను ఏం చేస్తానంటే దమ్ బిర్యానీకి లైట్ కొంచెం తాలింపు వేసుకుంటాను అనమాట. సో చాలా టేస్ట్ వస్తుంది అనమాట. ఇలా ట్రై చేయండి, ఇంకా బాగుంటుంది. సో ఫస్ట్ నేను బిర్యానీకి లైట్గా తాలింపు పెట్టుకుంటాను. అంటే బగారాకు మనం ఎలా తాలింపు పెట్టుకుంటామో సో అలా కొంచెం లైట్గా పెట్టుకుంటాను, అంత స్పైసీ కాకుండా.
ఆన్ చేసేసుకున్నాం. కొంచెం లైట్గా ఇందాక ఆయిల్లో ఉంచుకున్నాము. యాజ్ యూజువల్ కొంచెం నెయ్యి. బిర్యానీకి సూపర్ టేస్ట్ వచ్చేది మాత్రం నెయ్యితోనే. సో డోంట్ స్కిప్ అనమాట. నాకు చూపించిన స్పైసెస్ అన్నీ వేసేసుకుంటున్నాను. సో కొన్ని క్యాషూ నట్స్ కూడా వేసుకున్నాను, కొన్ని పచ్చిమిర్చి అండ్ ఆల్ పుదీనా అండ్ కొత్తిమీర. సో ఇందులో కొంచెం జింజర్ గార్లిక్ పేస్ట్ అనమాట. సో ఇది నేనే చేసుకున్నాను ఇంట్లో, అంటే రోజు ఆఫీస్కి వెళ్తాం కదా, టైం ఉండదు కాబట్టి. సో నేను ఒక 2 వీక్స్కి వచ్చేలాగా ముందుగానే ప్రిపేర్ చేసి పెట్టుకుంటాను. చూపించే. సో 1 స్పూన్ వేసుకుంటున్నాను, కొంచెం వేసుకుంటా. సో సైమల్టేనియస్గా చికెన్ కూడా ఆన్ చేసుకున్నాను అనమాట, స్టవ్ మీద పెట్టేసుకున్నాను. సో ఏంటో దంచుతారా అనుకుంటున్నారా? ఇది వచ్చేసి ఏమంటారే, జాజికాయ. సో జాజికాయ అనమాట. సో చాలామంది జాజికాయ వాడరు బిర్యానీలో, సో నేనైతే పక్కా వాడతాము. సో ఇలా జాజికాయ కొంచెం లైట్గా స్మాష్ చేసుకొని అది బిర్యానీలో వేసుకుంటున్నాను ఫ్రై అయ్యేటప్పుడు. బాగుంటుంది అనమాట. సో ఈరోజు ఏంటంటే నాకు అన్నం వండడం రాదనమాట. సో అన్నీ రైస్ కుక్కర్లోనే వండేస్తాను. సో ఈరోజు దమ్ బిర్యానీ కూడా రైస్ కుక్కర్లోనే వేస్తాను. సో ఫస్ట్ అయితే సైమల్టేనియస్గా బియ్యము అండ్ చికెన్ కూడా 2 బాయిల్ చేసేస్తాను. సో బిర్యానీ తాలింపు రెడీ అయిపోయింది ఆల్మోస్ట్. ఇంకా మనం కుక్కర్లో వేసుకోవడమే. సో చికెన్ కూడా తీసేద్దాం. సో విత్ ఎసురు కూడా పోసేసుకుంటాను నేను. సో సాల్ట్ అన్నీ కరెక్టే ఉన్నాయన్నమాట. సో ఇంకా నేను రైస్ కుక్కర్ స్టార్ట్ చేసేసుకుంటాను. ఓకే. సో సో అటు పక్క రైస్ అయిపోతూ ఉంటుంది. సో రైస్ 50% అయిపోయిన వెంటనే చికెన్ కూడా రెడీ అయిపోతుంది ఆల్మోస్ట్. సో చికెన్ ఎక్కువ టైం పట్టదు అనమాట కుక్ అవ్వడానికి. సో నాన్ స్టిక్ ప్యాన్లో పెట్టేస్తే నేను ఏంటంటే అలాగే వదిలేస్తాను. సో అవి బాగా రోస్ట్ అయిపోతాయి. సో నేను ఇందులో కొంచెం లెమన్ వేస్తున్నా. సో లెమన్ వేయడం వల్ల చికెన్ జ్యూసీగా ఉంటుంది. ఏంటా ఇంత సైలెంట్గా ఉందనుకుంటున్నాను, మా బుడ్డది నిద్రపోయింది. కూల్ అనమాట, ఒక 2 hours ప్రశాంతం. బాగా చోట్లు పట్టేసాయి అనమాట ఇప్పుడు దాకా కిచెన్లో, అందుకే వచ్చి ఇక్కడ కూర్చున్నాను కొంచెం సేపు. సరే అని ఎవరు కుకింగ్ వీడియోస్ చూస్తాను. మా ఆయన కుకింగ్ వీడియోస్ పిచ్చి అనమాట. ఎక్కువ చూస్తాడు కానీ కుక్ చేయడు. చెప్పడానికి సర్లే చెప్పు. ఒకళ్ళు వీడియోస్ ఇష్టం ఉంటుంది కదా కుకింగ్ వీడియోస్. పిచ్చెక్కిస్తా బాబీ అన్న ఆల్మోస్ట్ అందరికి తెలిసి ఉంటుంది అనమాట. సో మేము చాలా ఇన్స్పైర్ అవుతాం అన్న వీడియోస్ చూస్తుంటేనే మాకు ఆకలేస్తుంది అనమాట. సో ఏదో ఒక రోజు అన్నలా కొంచెం అన్న ట్రై చేస్తాను. కట్ చేయాలి, క్లిప్ కట్ చేయాలి. మాట్లాడచ్చు కదా, మా చాలా ఇంట్రోవర్ట్ అనమాట. సో అందుకే కష్టం, కానీ దించుదాం మనం, ట్రై చేద్దాం.
ఇద్దాం నిన్న మేము మాయాజాలు వెళ్ళాము. సో అక్కడ కొన్నాను ఇది కోలా, చాలా బాగుంది కదా. అందుకే మా ఇంట్లో చాలా బొమ్మలు ఉన్నాయి, ఏ యానిమల్స్ ఉండాలో అన్నీ ఉన్నాయి, కోతి ఎవ్రీథింగ్ అనమాట. కానీ ఒక్కదాంతో కూడా ఆడదు అనమాట. చూసినవన్నీ కొనాలి బట్ ఒక్కటి కూడా ఆడదు తను. సర్లే ఇంకా నేను ఆడుకోవాలి ఇంకా వీటితో. హన్వి హైదరాబాద్లో ఉండేది కదా. వచ్చినప్పుడు అలా పట్టుకొని ఆడుకుంటుంది కదా. హాయ్ హాయ్, సబ్స్క్రైబ్ చేయమని అందరూ. చికెన్ చాలా బాగుంది, సూపర్ స్మెల్ వస్తుంది. చూపించాం. సో రైస్ కుక్ అయిపోతే అందులో వేసేయడమే. సో స్టవ్ ఆఫ్ చేసుకుంటున్నా. సో రైస్ ఆల్మోస్ట్ 70% కుక్ అయిపోయింది. సో ఇందులో నేను ఇందాక రెడీ చేసుకున్న సాఫ్రాన్ మిల్క్ వేసుకుంటున్నా. అండ్ కొన్ని నేను ఫ్రైడ్ ఆనియన్స్ వేసుకుంటున్నా. ఓకే, థమ్స్అప్ లేకపోతే బిర్యానీ వెళ్ళదనమాట. థమ్స్అప్ ఈజ్ మ్యాండేటరీ, పక్కా ఉండాలి థమ్స్అప్. సో అంతా టేస్ట్ చేయండి. బాగుందంట. బాగుంది, నిజంగా బాగుంది. ఐ హోప్ మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. సో నచ్చినట్టయితే లైక్ షేర్ సబ్స్క్రైబ్. లైక్ షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ సో మచ్.